เพิ่นว่าขุดดินดั้งประสงค์หาแต่บ่อนกิ่ว แนวสิ่วไม้ประสงค์พ้อแต่บ่อนบาง เว้าดีคนก็มัก เว้าบ่คักคนก็ซัง เว้าดังคนก็ฮ้าย เว้าหลายคนก็เบื่อ เว้าหลายเทื่อคนก็รำคาญ ทุกครั้งที่เฮาได้ให้อันใดก็ตาม บ่ว่าจะน้อยหรือหลาย โดยบ่หวังสิ่งใดตอบแทน ย่อมได้รับผลทันที นั่นก็คือความสุขนั่นเอง ไผสิคิดแบบใดกับเฮาก็อย่า แต่จงคิดว่าเฮาจะเฮ็ดความดี อย่าไปต้องการคำย้องยอชมเชย และอย่าไปหวังสิ่งใดตอบแทน อย่าคิดว่าถ้าเฮาเฮ็ดดีกับคนอื่นเขา แล้วเขาจะเฮ็ดดีกับเฮา มีแต่ในนิยาย มีแต่ในนิทาน มีแต่ในหนังสือเท่านั้นละ ดังนั้นการไว้ใจคนบ่ผิด แต่ถ้าเจ้าไว้ใจคนผิดเจ้าจะซวย ถ้าเฮาคิดว่าเฮาเฮ็ดดีกับเขา เขาจะดีกับเฮา นี่คือการมองโลกในแง่ดี บางครั้งการที่เฮาเฮ็ดความดี คนอื่นมักบ่ค่อยจดจำ แต่เวลาที่เฮาผิดพลาด คนอื่นมักเอาข้อผิดพลาดเฮาไปย่ำยี จนเฮ็ดให้เฮาเกิดความรู้สึกเสียหาย ดังนั้นเวลาไผเว้ากับเฮาบ่ดี เฮาก็บ่ต้องไปเสียใจ เพราะในสายตาของคนอื่นมักแนมเฮาเป็นคนบ่ดี ต่อให้เฮ็ดดีเพียงใด มันก็บ่มีค่าสำหรับเขา ความสุขอยู่ที่ตัวเฮาคิด ชีวิตอยู่ที่ตัวเฮาปั้น ความฝันอยู่ที่ตัวเฮาสร้าง ทุกสิ่งทุกอย่างอยู่ที่ตัวเฮาเอง ถืกที่ ถืกเวลา ถืกคน แต่บ่ถืก